ฮู้ว่าเฮาเฮ็ดไว้แต่ชาติใด ภพใด หรืออสงไขยใดเสียด้วยซ้ำไป เป็นเรื่องอจินไตยอยู่เหมือนกัน สิสรุปเลยทีเดียวว่า ผลกรรมจากชาตินั้นชาตินี้ก็สรุปเลยบ่ได้เด้ แต่การให้ผลของกรรมนี่ ให้ทิฏฐเวทนียธรรม ให้ตอนนี้เลยก็ได้ ให้พรุ่งนี้ก็ได้ มะรืนนี้ก็ได้ หรือ 100 ปีไปข้างหน้า หรือชาติหน้า หรือภพหน้า กัปหน้า อสงไขยหน้า มีเบิด ฉะนั้นผู้ใดเข้าใจว่าสิใช้กรรมให้เบิดซะก่อน จั่งสิเข้านิพพานดอก บ่มีทาง หนทางที่ผ่านมาแล้วยาวไกลเหลือเกิน สิ่งที่ไกลที่สุดก็คืออดีตนั่นแหละ แม่นบ่ล่ะ มันหาต้นก็บ่ได้เด้ ตัวมีผู้ระลึกได้นี่ ระลึกไปเท่าใดก็หาบ่ได้เด้ แต่ว่ามันก็เกิดเรี่ยราดมาเรื่อยนั่นแหละ จั่งว่า หลายอันหลายอย่างที่เกี่ยวกับการให้ผลของกรรม เว้าพอเป็นสังเขปไว้นิดๆหน่อยๆหนึ่งเด้ เขาเจ้าเว้าในหนังสือพระไตรปิฎกก็ดี คือเรื่องของวิฑูฑภะที่ไปฆ่าล้างโคตรศากยราช หรือกรุงกบิลพัสดุ์นี่แหละ เพราะว่ามีความโกรธ มีความแค้น บ่พอใจที่เขาตั๋ว นี่แหละ เรื่องราวมันก็เกิดขึ้นมาจากพระเจ้าปเสน อยากเป็นญาติกันกับพระพุทธเจ้า ก็เลยส่งคนไปขอ เอาไปขออันที่กษัตริย์เหมือนกันนั่นแหละ แต่ว่าเขาก็สิตั๋ว เขาเอาลูกทาสมาให้ ลูกทาสมาให้ นั่นแหละ เมื่อได้ลูกทาส แต่ว่าก็เป็นลูกเจ้าคือกันนั่นแหละ ทั้งเป็นลูกทาสนะ ชื่อว่าจั่งใดล่ะ ลืมแล้ว สู่พ่อเพิ่น ชื่อว่าจั่งใด จื่อได้บ่ ชื่อว่าจั่งใด ปุ๊กปิ๊ก พระเจ้าหยังก่อน เจ้ามหานามะ มหานามะเนาะ ต้องถามลูกมัน มันจั่งจื่อได้ นั่นพ่อมัน แต่แม่นี่ก็เป็นหญิงทาสในวังนั่นแหละนะ มหานามะ ก็ได้นางทาสมาเป็นเมีย ก็ได้ลูกผู้หนึ่งนะ นางวาสภราชกัญญา เป็นผู้คนงาม ก็มีเชื้อเจ้าอยู่หั่นเนาะ ก็งามล่ะ แล้วเขาก็เลยวางแผนกัน วางแผนกันสิตั๋วพระเจ้าปเสน สิให้กษัตริย์เต็มที่ก็ให้บ่ได้ คำว่าศากยราชนี่แปลว่าผู้ถือตัว ถือตน ถือมานะ ถือทิฏฐิสูงเด้ คำว่าศากยะมันธรรมดา คือสักกายทิฏฐินี่แหละ แต่ว่านี่ศากยราชเลย อยากว่าล่ะ สักกายทิฏฐิยังว่าถือตนถือตัวตามความเห็นเจ้าของ ว่าเจ้าของบ่แก่บ่เจ็บบ่ตาย หรือถือตนถือตัวนั่นแหละ แต่นี่ศากยราช แสดงว่าถือใหญ่กว่าสักกายทิฏฐิอีก นั่นแหละ ต่อมาพระเจ้าปเสนก็เอากับนางวาสภะนั่นแหละ ก็ได้ลูกมาก็เป็นวิฑูฑภะ อายุเติบใหญ่ขึ้น จนว่าฮอด 16 17 18 ไปเรื่อยนั่นแหละ ก็เลยมื้อหนึ่งก็เลยอยากไปเยี่ยมตา อยากไปเยี่ยม รบเร้าแม่ว่า โอ้ อยากไปเยี่ยมมันตระกูลทางตา ทางพ่อใหญ่ แม่ก็เฮ็ดจั่งใดได้เนาะ เลี้ยงแล้วเลี้ยงอีก บ่อาจสามารถสิเลี้ยงได้ ก็เลยจัดไป แต่ว่าก็ส่งข่าวไปก่อน ว่าวิฑูฑภะอยากไปเยี่ยม อยากไปเยี่ยมตา อยากไปเยี่ยม เรียกว่าญาติๆ ทางกรุงกบิลพัสดุ์นั่นนะ ทางอันศากยราชนั่นแหละ เขาก็วางแผนที่ เพราะว่าเขาก็ฮู้ว่าเป็นลูกทาส จั่งซั้น นั่นแหละ ความถือตนถือตัวของคนขนาดนั้น พวกที่เป็นกษัตริย์โดยเชื้อพระวงศ์เดียวกัน ส่งกันหนีเบิด แล้วเอาพวกคนใช้นำกันไว้ แล้วก็เหลือแต่พระเจ้าหยังก่อ ผู้เป็นตา ลืมอีกแล้วนี่ มหานามะ มหานามะ พระเจ้ามหานามะครองราชย์เด้ตอนนั้น ครองราชย์อยู่ ฮอดมื้อนัดกันก็ไปนั่นแหละ แต่ว่าเขาก็วางแผน วางแผนถามผู้นั้นถามผู้นี้ มีแต่วิฑูฑภะได้เป็นผู้ไปไหว้เขาเด้ แต่ผู้สิไหว้รับคืนของวิฑูฑภะบ่ได้ บ่มีผู้ใดรับเลย เพราะเขาฮู้ เขาฝังอยู่ในใจนะ ว่าผู้นี้เป็นลูกทาส ซั่นแหละ หลังจากอยู่ไปสัก 3 มื้อ อยู่ 3 มื้อ เสร็จสรรพแล้วก็เดินทางกลับ แต่พอดีนายทหารผู้หนึ่งลืมอาวุธไว้อยู่ในโรงเลี้ยงนั่นแหละ ลืมอาวุธไว้ ทางนี้ก็เดินทางไปไกลแน่แล้วละ บัดนี้พวกนางทาสเหมือนกัน คนใช้เหมือนกัน ก็เลยเอาน้ำนมงัว นมแพะ มาล้างอันหม่องวิทูธพะนั่ง ลูกอีหญิงผยองเอ้ย ลูกอีนางทาสเอ้ย มึงบ่ฮู้กำพืดของเจ้าของเองเนาะ ว่ามึงเป็นไผ สะเอะหญิงผยอง มึงก็ลูกทาสคือกันกับกูนี่แหละ นี่แหละ นางคนที่มาล้างน่ะ จ่มไปนำ บ่น บ่นไป พอดีทหารผู้ลืมอาวุธนั่นน่ะ ได้ยิน พอตอนได้ยินแล้ว โอ้ วิทูธพะนี่เป็นลูกทาสตั๊ว ถึงสิเป็นลูกพระเจ้ามหานามะ เขาก็บ่ยอมรับนะ จั่งซั่นแหละ ทีนี้ความก็เลยแตก เขาก็กระซิบกระซาบใส่วิทูธพะที่ ว่าเขาว่าเจ้านั่นน่ะเป็นลูกทาสแบบนั้นแบบนี้ ก็สืบสาวเรื่องก็ไปถึงหูพระเจ้าปเสนบัดนี้ พระเจ้าปเสนก็ยึดตำแหน่งคืนเด้ จากเป็นมเหสี มเหสีในลำดับที่ 8 พุ้นละ 7 8 พุ้นละ ถ้าสิเว้าแล้ว พวกนั้นไปนิพพานแล้วผู้หนึ่ง อีกผู้หนึ่งก็ตายไปแล้ว ก็เลยเอาลำดับที่ 7 นั่นแหละ ยึดยศถาบรรดาศักดิ์ แล้วก็เอาเฉพาะของที่เป็นข้าทาสให้ใช้ เกิดความเสียใจอย่างใหญ่ พระเจ้าปเสนก็เสียใจ ทางนี้ก็เสียใจเหมือนกัน แทนที่สิเอาลูกเจ้าของอันหนึ่งนะ แต่ว่าก็ออกไปหาพระพุทธเจ้าอยู่ พุทธเจ้าก็เลยให้ความปลอบใจ บอกว่า สักยราชบ่น่าสิทำเช่นนั้นเลยนะ ก็ถือว่าผิดอยู่ เพิ่นก็ว่าผิดอยู่ แต่เพิ่นก็ปลอบใจ เพิ่นก็เลยถามมหาบพิตร ขึ้นชื่อว่าตระกูลของบิดา และหรือตระกูลของมารดา อะไรก็ให้ความสำคัญยิ่งกว่ากัน กับตระกูลของบิดา แล้วมหาบพิตรเคยได้ยินบ่ว่ากษัตริย์เมืองนั้นเมืองนี้ เอาพวกกินนรีหรือนางกินนอนมาเป็นมเหสีมั่ง เคยได้ยิน และตัวมหาบพิตรเองนั่น พระนางมัลลิกานี่เป็นไผ ก็เป็นหญิงชาวบ้าน ก็นั่นไง ก็ได้ให้ความสำคัญกับหญิงชาวบ้าน ก็บ่ ความสำคัญย่อมอยู่ตระกูลของบิดา คือตัวผู้ข้าเอง ถ้าอย่างนั้นมหาบพิตรก็สมควรสิพิจารณา เฮ็ดจั่งใดก็ซ่าง แม้นั้นวิทูธพะก็เป็นบุตรของท่าน ก็เลยคิดได้ จะเป็นลูกของท่านเอง แม่นหญิงนั่นสิก่อเกิดจากกำเนิดใดก็ซ่าง คือเกิดจากนางทาส หรือสิเกิดจากกษัตริย์ก็ซ่าง ถ้าเขาเป็นคนเลว นั่นขึ้นชื่อว่าชั่ว นั่นขึ้นชื่อว่ารังแกข่มเหงผู้อื่น แต่นี่เขาเป็นคนดี ก็เลยคิดได้ ก็เลยมาคืนยศถาบรรดาศักดิ์ให้คือเก่า ก็คืนตำแหน่งเสนาบดีให้กับวิทูธพะคือเก่านั่นแหละ ทางแม่ก็ยกขึ้นมาเป็นมเหสีเหมือนเดิม จั่งซั้น แต่ว่าความเจ็บใจของวิทูธพะมันบ่ลืมที่มันฝังไว้ ฝังไว้ เจ็บใจ ประกอบกันกับการวางแผนของทีฆการายณะ ผู้เป็นหลานของพันธุลเสนาบดี ว่าย้อนกล่าวขึ้นไปของพันธุลเสนาบดี แล้วก็ย้อนขึ้นหลังไปอีก ในระหว่างพันธุลเสนาบดีนี่ พระเจ้าปเสนนี่ สมัยเป็นราชกุมารอยู่ ตลอดทั้งพันธุลเสนาบดีก็เคยไปเรียนในสำนักกตักกศิลา จักว่าล่ะ กตักกศิลาเด้ แต่สิมีคือกัน ใช่ล่ะ เคยเป็นหมู่กัน เคยไปเรียนจากสำนักเดียวกัน เรียนอาวุธ เรียนหนังสือ เรียนหลายๆ อย่างนั่นแหละ เป็นหมู่กันมาก่อนเบิดนั่นแหละ นั่นแหละ พอกลับมาส่วนพันธุลเสนาบดีนี่ แล้วก็เป็นลูกกษัตริย์เด้ ไปทดสอบ ทดลองอาวุธกัน อยู่เมืองลิจฉวี เป็นกษัตริย์เมืองลิจฉวีเนาะ ประมาณนั้นแหละ ถ้าจำบ่ผิดเด้ นั่นแหละ ทดสอบอาวุธว่าผู้ใดสิเป็นกษัตริย์ได้ ผู้ใดสิเก่งกาจ แล้วสิเลือกกษัตริย์นั่นแหละ ทีนี้เขาก็เลยกลั่นแกล้ง ตามธรรมดาแล้ว พันธุลเสนาบดีนี่ การยิงธนู สามารถยิงดอกเดียวทะลุคนได้ถึง 500 นี่ก็ชนะ ต่อมาการฟันดาบต่างๆ แต่ว่าเขาก็แกล้งเพิ่น เขาเอาเหล็กไปสอดไว้ในมัดไม้ไผ่นะ ฟันทีเดียวบ่ให้มีเสียงเลยนะ แต่ว่านี่มันมีเสียงกลิ๊กนะ ตอนขณะที่กระโดดขึ้น ฟันไม้ไผ่ที่เขาผูกไว้เป็นสิบๆ ลำพุ้นเด้ บักใหญ่พุ้นเด้ แต่เขาเอาเหล็กสอดไว้ตรงกลางไว้ แล้วก็ในการท้าชิงกันนั่นน่ะ คือผู้ใดสามารถฟันมัดไม้ไผ่นี่ขาดได้โดยบ่ต้องมีเสียง ผู้นั้นก็สิได้ครองราชย์นั่นนะ แต่ผู้อื่นก็ฟันบ่ขาดดอก ในกษัตริย์หลายๆ 500 ลูกในพี่น้องกัน ในลูกคนละแม่นั่นแหละ ฟันบ่ขาดดอก แต่ว่าพันธุรเสนาบดีนี่ฟันขาดอยู่ผู้เดียว แต่ว่ามีเสียงปิ๊ก หมายถึงว่ามันกระทบเหล็ก แต่ว่าก็ขาดนั่นนะ ที่นี่ก็หูก็ดีอยู่แล้วก็แว่วเข้าไป ขึ้นซะว่าแม่นเฮาสิเป็นกษัตริย์ ก็บ่มีผู้ใดมาซื่อสัตย์กับเฮาดอก ขนาดเขาเอาเหล็กซ่อนไว้ตัวนี้ ก็ยังบ่มีผู้ใดตักเตือนเฮา แต่มีคนตักเตือนเฮา เฮาสิลงน้ำหนักยิ่งกว่านี้ แม้แต่เหล็กก็ขาดโดยบ่ต้องมีเสียง แล้วเกิดความน้อยใหญ่ อยากว่า ไผอยากเป็น เป็นเลย เอาเลยนะ แล้วก็เลยหนีออกมา มาหาหมู่ หมู่ก็คือพระเจ้าปเสนนั่นแหละ ปเสนราชกุมารอยู่ตะกี้ ชื่อว่าพระเจ้าเชษฐ์ เจ้าเชษฐ์ เจ้าเชษฐ์ราชกุมาร เชษฐาราชกุมาร มาอยู่นำกัน พอดีพระเจ้าโกศลตาย พระเจ้าปเสนก็ขึ้นเลย ก็เป็นกษัตริย์เลย ครับ พอดีก็เอาวิทูธพะนี่เป็นเสนาบดี เพราะว่ารู้ฝีมือกัน แล้วก็ล่ะ รู้ฝีมือกัน อยู่มาเรื่อย เพิ่นเอาเมียเพิ่นมานำเด้ เมียของพันธุรเสนาบดีก็ชื่อว่ามาริกาเหมือนกัน ชื่อว่ามาริกา เมียพระเจ้าปเสนก็ชื่อว่ามาริกาเหมือนกัน มีสองสามมาริกาเลยอยู่ในเมืองนั้น ธรรมดาเลย ต่อมาเพิ่นก็อยากได้ลูก หมายถึงพันธุรเสนาบดีอยากได้ลูก อยู่จนอายุฮอด 30-40 ปีแล้วก็บ่ได้ลูก เลยบอกให้เมียนั่นกลับคืนบ้านซะก่อน อยากได้ลูก อยากได้ลูกสืบตระกูล แต่ว่าก่อนสิกลับมาให้เธอนั่นไปลาพระพุทธเจ้าก่อนเด้อ แล้วก็คอยฟังรหัสให้ดีว่าพระพุทธเจ้าสิสั่งสอนแบบใด สิเว้าแบบใด จั่งค่อยตัดสินใจอีกทีหนึ่ง นางมาริกาก็ไปลาพุทธเจ้ากับสนมบริวาร ก็ถึงว่าพุทธเจ้าก็เลยว่า มาริกา เธอจงอยู่ที่นี่แหละ ไม่ต้องกลับบ้านหรอกนะ เลยดีใจเลยกลับคืนมา ก็เลยท้อง ออกลูก 16 เทื่อ มีลูก 32 คน ลูกแฝด เรียกว่าหลาย แสดงว่าเพิ่นนี่เคี่ยวกว่าหมู่อยู่ เพราะว่าลูกหลาย เคี่ยวตั๊ว ลูก 32 คนนะ เนาะ ได้ลูก 32 คน แต่ว่าออกมาเป็นแฝด ออกทีละคู่ ละคู่ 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 หัวปีท้ายปี หัวปีท้ายปี สุดท้ายก็ได้ลูก 32 คน ลูกก็เติบใหญ่ขึ้นมานั่นแหละ ใหญ่ขึ้นมา เก่งเบิดในการรบการสู้ พ่อเพิ่นสอน พ่อก็ระดับอาจารย์อยู่แล้ว พันธุรเสนาบดีเนาะ เป็นระดับอาจารย์อยู่แล้ว ด้วยความฝีมือเก่งกาจ ด้วยการไปรบทางใดก็ซ่างชนะเบิด หาตีเอาเมืองนั้นเมืองนี้ไปฮอดเมืองขึ้น แม้กระทั่งกรุงกบิลพัสดุ์ก็ตีเป็นเมืองขึ้นได้ เมืองของพุทธเจ้าก็ดี ตีก่อนนั้น จักบ่ล่ะ จั่งซั้น ก็เลยเกิดกลายเป็นแคว้นโกศลนี่เป็นแคว้นใหญ่เด้ แต่ก็บ่ตีดอกเมืองของพระเจ้าพิมพิสาร เพราะว่าแลกเอื้อยแลกน้องกัน เบิ่งเรื่องความเขาเจ้าสัมพันธไมตรีกัน เอื้อยของพระเจ้าปเสนไปเป็นเมียของพระเจ้าพิมพิสาร เอื้อยของพระเจ้าพิมพิสารมาเป็นเมียของพระเจ้าปเสนในเรื่องนั้นนะ นางอุมพพิรี อุมพพิรี แล้วก็มานางปทุมมวดี นั่นแหละ เอาทั้งเอื้อยทั้งน้องเด้ จั่งซั้นแหละ นี่คือที่มา บาดนี้ เพราะว่าพันธุรเสนาบดีนี่รบเก่ง สามารถยิงธนูลูกเดียว ดุจดังเสียงฟ้าฮ้อง ฟ้าสะเทือน เสียงดังวึดนี่ หมายถึงว่าพวกนั้นได้เสียชีวิตแล้ว ทะลุหัวใจได้ถึง 500 คนนั่นแหละ แต่ว่าย้อนหลังออกไปขึ้น ตอนที่นางมาริกานี่ นางมาริกาท้อง แพ้ท้อง การแพ้ท้องของนางมาริกานี่บ่คือหมู่ อยากไปอาบน้ำสระที่เขาหวงห้ามอยู่เมืองลิชวี กรุงลิชวีอะนะ บ่อน้ำศักดิ์สิทธิ์ตามที่เขาเชื่อเนาะ สิมีตาข่าย สิมีทหารเฝ้ายามอย่างใหญ่ แต่ว่าบ่เป็นปัญหาสำหรับพันธุรเสนาบดี ถ้าน้องหญิงต้องการเช่นนั้นขึ้นมา ก็อุ้มกันขึ้นมาปุ๊บ พาเมียไปแก้การแพ้ท้อง คือไปอาบน้ำสระศักดิ์สิทธิ์นะ ซึ่งมีทหารเฝ้าเต็มอยู่ บ่ได้น้อยเด้ แต่ว่าบ่ได้คะนามือของพันธุลเสนาบดีดอก นาทีเดียวเรียบร้อยเบิด ฆ่าเขานั่นแหละ แล้วก็แหวก เขาตาข่ายนี่เขาเป็นตาข่ายเหล็กเด้ ตาข่ายที่เขาเฮ็ดสานนั่นนะ ดาบเดียวตัดบ่ได้มีเสียง น้องหญิงจงเชิญเล่นตามสบายเถิด เล่นน้ำนั่นจนพอใจแล้ว หลังจากพอใจ กษัตริย์ทั้งหลาย 500 ในน้องนุ่งเพิ่นเองนั่นแหละ พวกน้องเพิ่นนั่นแหละ พวกมันคนลูกคนละแม่เนาะ ได้ยินข่าวว่ามาแหกกฎมณเฑียรบาลหยังของเขานั่นแหละ ก็เลยว่า ส่วนหมู่อีกผู้หนึ่งซึ่งเป็นผู้ฝึกอาวุธแต่ตาบอด เด้ ฮู้จักอยู่ ฮู้จักฝีเท้าม้า ฮู้จักฝีเท้า ฮู้จักแม้กระทั่งกลิ่นก็ฮู้จักได้ แต่ว่าตาบอด ถูกวางยาตาบอดเพิ่น ตอนสมัยนั้นแหละ ตอนสมัยเขาเจ้ากำลังชิงตำแหน่งหยังกัน แต่ก็ถือให้เป็นอาจารย์ อาจารย์ตาบอด ฟังเสียงม้าปุ๊บ นี่คือม้าของพันธุลเสนาบดี ฮู้ปั๊บทันทีเลย ไผก็ตามอย่าคิดสิไปสู้กับพันธุลเสนาบดี พันธุลราชกุมารนั่นแหละ แต่ว่าเฮาบอกชื่อง่ายซื่อ พันธุลราชกุมาร เป็นลูกคนใหญ่ของเมืองนั้น เขาห้ามไว้แล้วว่าพวกเธอทั้งหลายอย่าหยิ่งผยอง อย่าต้องการไปต่อกรกับพันธุลราชกุมารนี่เด็ดขาด พวกท่านสิตายโดยบ่รู้สึกตัว แต่มันคนหลายที่ อุ้ย สิไปย้านมันหยัง มันเฮ็ดผิดกฎของมณเฑียรบาลแบบนั้นแบบนี้ พวกเฮาทั้งหลายเตรียมรถม้าถึง 500 คัน ตลอดทั้งกำลังพลขึ้นไล่ย่ำ ทางนี้ก็อุ้มเมียขึ้น อุ้มเมียขึ้นนั่งหลังม้า บ่ได้ให้อยู่ทางหลังเด้ อยู่ทางหน้าเด้ อยากว่าล่ะ อยู่ทางหน้า นั่งหลังรถม้า แต่ว่าให้อุ้มขึ้นรถม้าพี้เด้ จั่งซั้นล่ะ แล่นไป ถึงระยะหนึ่ง มีเสียงโฮ่ โฮ่ โฮ่ เฮ่ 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 หมายถึงว่าเสียงไล่เพื่อสิไปฆ่าพระพันธุลราชกุมารหรือพันธุลเสนาบดีนี่แหละ เพิ่นก็บอกเมียเพิ่น น้องหญิง ถ้ารถม้าที่มันยังแตกแถว อย่าเพิ่งพูด ถ้ามองเห็นว่าเป็นคนเดียว น้องหญิงจงบอกเราด้วย เพราะแต่ว่าตอนนี้รถม้าทั้ง 500 ก็ในห้าขบวนนั้น มองแล้วเป็นแถวเดียวกัน ถ้านั้นเธอจงจับเชือกม้าเอาไว้ เพิ่นก็จับเชือกม้าไว้ ผู้นี้ก็กลับมาทางหลัง ทั้งๆ ที่อีกผู้หนึ่งบอกว่า ถ้าเห็นรอยรถม้าลุบลงไปในดิน ให้พวกเธอทั้งหลายจงรีบกลับมาซะ เพราะซั่นพวกเธอสิตายนะ ลักษณะนั้น เขาก็เห็นอยู่ว่าฮอยรถม้า นั่นหมายถึงว่า พันธุลเสนาบดีนี่โกงคันธนูเด้ โกงเอียดขึ้นรถ น้อยฮอยล้อรถม้านี่จนจมลงไปเลยนะ จมลงไปเคิ่งล้อ ตอนนั้นพอได้ยินเสียงดังดุจดังว่าสายฟ้าฟาด เป็นเสียงฮ้องบึ้มทีเดียวนั่นนะ หมายถึงว่าลูกธนูได้ทะลุพวกเสื้อเกราะพวกนั้นไปแล้วถึง 500 นะ เพิ่นก็ยิงวึบไปบาดเดียวนั่นแหละ ตายเบิดนั่นแหละ แต่ว่าก็นำมาทัน แต่ว่าบ่ทันฮู้จักได้ว่าเจ้าของตาย เพราะเพิ่นจอดเบิ่งผลงาน เพิ่นจอดเบิ่งผลงาน น้องหญิงจงหยุดรถ เมียเพิ่นก็หยุดรถ หยุดรถแล้ว กำลังว่า ในที่สุดนี่เหลือบอกว่า พันธุลราชกุมารว่ามีฝีมือการแบบนั้นแบบนี้ ในสุดท้ายแล้ว พวกเฮากับท่านอยู่ในวงล้อมของพวกเฮาหมดแล้ว เราไม่พูดกับคนตาย แล้วตายได้ยังไง แกะเสื้อเกราะออกดู เพิ่นว่า แกะเสื้อเกราะออกดู พากันโหยลงตุ้มต่ำตุ้มต่ำตาย เพราะลูกธนูยิงทะลุหัวใจเบิดทั้ง 500 คน กษัตริย์เหล่านั้นแหละ ที่นำมาสู่เพิ่น นี่เป็นที่มาอันหนึ่งนะ สุดท้ายแล้วก็พวกนั้นตายเบิดแล้ว ข่าวต่างๆ ก็ไหลไป พยายามที่สิมาขอเอาพันธุลกลับไปเป็นกษัตริย์ให้อยู่เด้ แต่เพิ่นบ่เอา เพิ่นบ่เป็น เพราะว่าเพิ่นไปเป็นก็บ่มีคนที่มีความจงรักภักดีกับเพิ่น ขนาดซ่อนเหล็กไว้ในมัดไม้ไผ่ ก็ยังบ่อาจสามารถบอกเพิ่นได้ เพิ่นบ่เอาเลย คนบ่มีความซื่อสัตย์ เพิ่นก็เลยอยู่นำกับพระเจ้าพระเสน พระเจ้าพระเสนก็ให้เป็นเสนาบดีใหญ่ คุมกองทหารทั้งเบิด เนี่ย รบเก่ง ไปรบทางใดนี่ คำว่าแพ้บ่เคยมี แต่ว่าความอิจฉามันก็มีอยู่แล้ว แม่นบ่ล่ะ ฟ้อง พระเจ้าเปเสนฟ้องแล้วฟ้องอีก ฟ้องเป็นพันๆ เที่ยวพุ้นเด้ ดุเข้า ดุเข้า ประกอบกับการสร้างสถานการณ์ให้เกิดความเชื่อถือเด้ ก็เลยเชื่อเขาติบาดนี้ เชื่อเขา เชื่อพวกเลวๆ นั่นแหละ เชื่อ ก็เลยหาวิธีกำจัด แต่ว่าลูกก็เก่งแล้วเด้ ลูกก็ใหญ่แล้ว ลูกเป็นเบิดแล้ว 16 17 เป็นเบิดแล้ว ลูก 32 คน ลูกเก่ง การฟ้องก็ฟ้องเป็นพันๆ เที่ยวเลย จั่งค่อยๆ ตามเขา ประกอบกันกับพวกอิจฉา สร้างสถานการณ์ใส่เพิ่นนะ จั่งซั้น สุดท้ายแล้วก็เลยหาวิธีว่าโกหกตั๋วให้ไปปราบโจรกบฏอยู่ชายแดนอันไกล ทีแรกก็คือแผนลวงนั่นเอง ก็เลยให้นายขมังธนูหลายๆ คนนั่นล่ะ ไปดักฆ่า ไปดักฆ่าพันธุรเสนาบดีตลอดทั้งลูกชาย 32 คน แต่ในขณะนั้นทีฆกัลยาณะอันเป็นหลานของพันธุรเสนาบดีก็ยังอยู่ บ่ได้ไปกบฏนำหมู่ เหลือไว้รับใช้อยู่ในพี้ เป็นอารักขาของพระเจ้าปเสนอยู่ นั่นแหละ ในมื้อนั้น มื้อก่อนที่พันธุระสิตายตลอดทั้งลูก 32 คน นางมาริกาก็นิมนต์พระสารีบุตร ตลอดทั้งบริวาร และลูกศิษย์ของพระสารีบุตรมา 500 มา เรียกว่ามาทำบุญ มาทำบุญอยู่เฮือนเพิ่น มาทำบุญบ้านเพิ่นเอง นิมนต์มาฉันในบ้าน แต่มีในขณะที่ถวายอาหารอังคาสหรือถวายอาหารเปิดจนสุดแล้ว ก็สิมาถวายอาหารซ้ำ เรียกว่าอาจจะเป็นของหวานก็ได้ ให้แก่พระสารีบุตร มีหญิงคนหนึ่งอันเป็นคนรับใช้บริวารเพิ่นเอง ถือถ้วยกระเบื้องไป ก็เลยไปเฮ็ดตำกับขอบประตู ถ้วยกระเบื้องเลยตกแตกปั๊วบาดหนึ่ง ก่อนหน้านั้นมีทหารม้าเร็วผู้หนึ่งมาเขียนจดหมาย ยื่นให้นางมาริกาอ่านแล้วว่า พันธุรเสนาบดีตลอดทั้งบุตรของท่าน โดนพระเจ้าปเสนสังหารหมดแล้ว คือตายเบิดแล้ว แต่เพิ่นก็ม้วนๆๆ เก็บไว้ เพิ่นก็เหน็บไว้ในพกสิ้นเพิ่นเก่า เพิ่นบ่ได้ตกใจเด้ เพิ่นบ่ตกใจเลย แต่ว่าในขณะเดียวกันกับนางทาสผู้หนึ่ง บริวารเพิ่นเองไปเฮ็ดจานกระเบื้องชนขอบประตูตกแตกปั๊วบาดหนึ่ง พระสารีบุตรก็เลยว่า ดูก่อนน้องหญิง แต่ธรรมดาภาชนะอันใดอันหนึ่ง เมื่อมีความกระทบกระทั่งก็ต้องตกแตกเป็นธรรมดา เธอจงอย่าเสียใจเลย นางมาริกาบอกว่า ภาษาเพียงแค่จานกระเบื้องอันเดียว ข้าพเจ้าจะเสียดายอะไร บุตรและสามีของข้าพเจ้าเองได้ถูกฆ่าไปแล้ว ข้าพเจ้ายังไม่ได้หวั่นไหวอะไรเลยนะ โอ้ ใจมันนิ่งขนาดเด้ ตามธรรมดาผัวกับลูกถูกฆ่ามันจะฮ้อนได้คนเนาะ แต่ว่านี่เพิ่นได้อบรมมาดีแล้ว จากพระพุทธเจ้า จากพระสารีบุตร จากหลายๆ องค์นั่นแหละ เพิ่นก็เลยนิ่ง เพิ่นเข้าใจดีแล้ว ว่าสิ่งใดเกิดสิ่งนั้นต้องดับ บ่ดับแบบหนึ่งก็ต้องดับแบบหนึ่ง คนเฮาเกิดมาตายอยู่แล้ว แต่สิตายโดยวิธีใดก็คือตายเหมือนกัน เพิ่นทำใจรองรับไว้แล้ว นั่นแหละ พระนางมาริกา ลูกสะใภ้ก็บ่ตกใจเหมือนกันเด้ ลูกสะใภ้เพิ่นก็ 32 คือกันเด้ แต่เพิ่นก็เตือนลูกสะใภ้เพิ่นเองว่าลูกๆ ทั้งหลาย สามีของพวกเธอได้ตายแล้วนะ ท่านก็ทำใจเหมือนกัน พวกเธอทั้งหลาย จงยังอนิจจอนัตตสัญญาให้เกิดขึ้นเถิด อย่าเสียใจไปเลยนะ คนเฮาบ่จากกันเป็นก็ต้องจากกัน บ่จากกันก็ต้องจากกันตายอยู่แล้ว ถึงสิตายโดยวิธีใดก็ช่างเถิด โทษนั้น กรรมอันนั้นเป็นเรื่องของแห่งวัฏสงสาร โยนให้ไป โยนไปของดงของวัฏสงสาร นั่นแหละ ทีนี้ ทีฆกัลยาณะอันเป็นหลานของพันธุรเสนาบดี เกิดความแค้นขึ้นมาเด้ คือหาโอกาสเรื่อยๆ ในการที่สังหารลอบปลงพระชนม์ของพระเจ้าปเสนอยู่ตลอด แต่ว่าบ่สามารถทำได้ แต่ว่าก็เป็นหมู่เดียวกันกับวิฑูฑภะ ก็พยายามสิเกลี้ยกล่อมให้วิฑูฑภะนะฆ่าพ่อนั่นแหละ คือสังหารเพื่อแย่งชิงราชบัลลังก์ พยายามแล้วพยายามอีกก็บ่อาจเป็นผลสำเร็จ อันนี้จั่งว่านี่เว้าย้อนขึ้นมาว่า เว้าย้อนขึ้นมา เรื่องวิฑูฑภะก็รู้เรื่องแล้ว ว่า ว่าเจ้าของบ่ได้เป็นลูกกษัตริย์ แต่ว่าก็เป็นลูกกษัตริย์เหมือนกันนั่นแหละ เป็นลูกของพระเจ้ามหานามะ พระเจ้ามหานามะเป็นตา เป็นคุณตา ส่วนแม่นั่นน่ะ ก็เป็นนางวาสภราชกัญญาอยู่ แต่ว่าเป็นอันเกิดจากนางทาส แต่ว่าเขาดูถูกเหยียดหยามเลยผูกแค้น ผูกอาฆาตไว้ว่าล่ะ มีมามื้อหนึ่งบัดนี้ ตกลงกันได้ วิฑูฑภะตกลงกันกับทีฆกัลยาณะ วางแผนกันสิลอบปลงพระชนม์ แต่ผู้สิลอบเนี่ยหมายถึงว่าทีฆกัลยาณะสิเป็นผู้มือสังหาร เพื่อสิเอาเครื่องกุกกุฏภัณฑ์ กุกกุฏภัณฑ์เป็นเครื่องทรงของกษัตริย์ ผู้ใดได้ทรงกษัตริย์เนี่ยถือว่าตัวเองเป็นกษัตริย์ทันทีนะ มื้อนั้นเป็นมื้อพระเจ้าพระเสนสิตาย แต่ว่าก่อนนั้นก็เลยเข้าไปหาพระพุทธเจ้า เมื่อเข้าไปหาพระพุทธเจ้าแล้วก็คุยกันเรื่องนั้นเรื่องนี้ไปเรื่อย มหาบพิตร ต่อไปในกาลข้างหน้ามหาบพิตรจะได้เป็นผู้ทรงสืบศาสนา สิ่งอันใดที่เราตถาคตได้แสดงเอาไว้ เธอจงนำไปแสดงเถิด เพราะชาตินี้เป็นชาติสุดท้ายแห่งเราตถาคตแล้ว ตถาคตจะไม่กลับมาเกิดอีก จะเข้าสู่ปรินิพพานเป็นแน่แท้ ส่วนมหาบพิตรยังอยู่ จะต้องจรรโลงพระศาสนา แล้วมหาบพิตรก็เป็นผู้กล่าวซึ่งสัจจวาจาหรืออธิษฐานในการว่าเป็นธรรมเจดีย์ ขึ้นชื่อว่าเป็นผู้ธรรมเจดีย์ เป็นผู้เอาธรรมเป็นใหญ่ เป็นธรรมิกราช ต่อไปศาสนาของตถาคตจะเสื่อม จะเข้าสู่การวิบัติ ถ้ามีโอกาสพระมหาบพิตรนะ จงเข้ามาบวชในพุทธศาสนา แล้วนำธรรมของเราศาสดานี่ออกแสดงตามความเป็นจริง อย่าให้บิด อย่าให้ปลิ้ว มหาบพิตรเป็นผู้จงรักภักดีต่อธรรมแล้ว เป็นผู้ชื่อว่าพญาธรรมิกราชแล้ว เป็นผู้ชื่อว่าธรรมเจดีย์แล้ว คำกล่าวของกษัตริย์ หรือคำกล่าวของโพธิธรรมของผู้ปรารถนาซึ่งโพธิญาณเนี่ยไม่อาจผิดเพี้ยน เป็นหนึ่ง เป็นเอกะนะไม่จริง หนึ่งไม่มีสองเสมอ เพิ่นก็คุยกันเรื่องนั้นเรื่องนี้ ที่จริงเพิ่นคุยดึงรั้งเวลาไว้ จักบ่ล่ะ มาตั้งแต่ตอน 6 ทุ่ม เอ้ย 6 โมงเย็น ถ้ามันสิเว้าสมัยนี้ หรือว่ามาตั้ง 6 โมงแลง แต่พระพุทธเจ้าก็ดึงรั้งเวลาไว้จนว่าให้มันฮอด 6 ทุ่ม ดึงรั้งไว้ เพื่อสิบ่ให้พวกนี้ทำการกบฏ พวกนั้นก็ แต่ว่าก่อนที่สิเข้าเฝ้าพระพุทธเจ้านี่ คือถอดเครื่องกุกกุฏภัณฑ์ เครื่องทรงกษัตริย์ เรียกว่านี่ กองไว้ แล้วก็ให้หญิงนางทาสคนใช้คนหนึ่ง เฝ้าเอาไว้กับม้า กับรถม้า ถอดไว้ แล้วมาคุยกับพระพุทธเจ้า จนถึงดึกดื่นฮอด 6 ทุ่มแล้วก็บ่ออกมาจักเทื่อ แต่ว่าทีฆกัลยาณะน่ะก็ถือฉวยโอกาส เอาเครื่องกุกกุฏภัณฑ์นี่ไปให้วิฑูฑภะ ไปให้วิฑูฑภะ วิฑูฑภะก็ใส่ชุดเครื่องราช ยกตัวเองเป็นกษัตริย์ขึ้นเองเลย แล้วก็พากันยกทัพกลับ แต่ว่ากลับ กลับไปแล้ว พุทธเจ้าก็รู้ว่าลูกกับหลานของภัทdulla กลับไปแล้ว ก็เลยว่า นี่ก็เป็นเวลาอันสมควรที่พระพุทธเจ้าต้องกลับแล้วนะ เพราะถ้ากลับลงไปในสถานที่ต้องรออยู่หรือถอดเครื่องราชไว้นั่น หญิงคนใช้ก็เลยบอกว่า ขอเดชะว่าวิฑูฑภะและทีฆกัลยาณะที่ทำการกบฏต่อพระองค์ ได้นำเครื่องกุกกุฏภัณฑ์กลับไปแล้ว แล้วแต่งตั้งตัวเองขึ้นเป็นกษัตริย์ ขอพระองค์จงหนีไปเถิด ให้หนีไปขอความช่วยเหลือจากอชาตศัตรูผู้เป็นหลาน อชาตศัตรูก็เป็นหลานเด้ เพิ่นสิเว้ากลับขึ้นไปเรื่องลุงกับหลานรบกัน มันก็พอแฮงอยู่เนาะ บ่ต้องเว้าไปดอกเนาะ ตัดสินมันยาวเด้ ข้อยเว้าได้เบิดอันนี้ มันยาวคือหยังนี่ กลับไป ก็เอาฮอดลูกเจ้าของไปเป็นเมียให้หลานพุ้นเด้ เอาพระเจ้าปเสนเอาลูกเจ้าของไปเป็นเมียหลาน จักว่าล่ะ น้องสาวของพระเจ้าปเสนไปเป็นเมียของพระเจ้าพิมพิสาร เข้าใจว่า ส่วนพระเจ้าอันอิหยังล่ะ อันอชาตศัตรูนี่ฆ่าพ่อแม่นบ่ ยกตัวเองขึ้น แล้วก็ได้ลูกมา ลูกผู้นี้ก็คืออันอชาตศัตรูนั่นแหละ แม่นบ่ล่ะ แม่นเนาะ มันสิหลง มันสับไปสับมาอยู่ นั่นแล้ว รบกันไปรบกันมา สุดท้ายก็จับอชาตศัตรูได้ ก็แต่ว่าบ่ฆ่า เอามาสั่งสอนเอา เพราะว่าจั่งใดก็เป็นหลาน น้องสาวเพิ่นก็ขอไว้นำ จั่งใดก็เป็นหลาน ก็เลยกลับใจได้ คือว่านั่นแหละ ได้ขึ้นครองราชย์แล้ว มีแต่เรื่องแต่ราว มันต้องเว้าเป็นตอนๆ หลังจากนางทาสคนรับใช้นั่นบอกพระเจ้าปเสนว่า ขอพระองค์จงหนีไปซะก่อน จงหนี อย่ากลับเข้าเมือง เพราะวิฑูฑภะและทีฆกัลยาณะนั้นอาจจะดักซุ่มอยู่ในระหว่างประตูเข้าเมือง หรือในระหว่างกลางทาง ขอพระองค์จงหนีไปให้ความปลอดภัยซะก่อน ก็เลยขี่รถม้า มุ่งไปสู่เมืองของพระเจ้าพิมพิสารนั่นแหละ มุ่งไปพุ้น แต่ว่าด้วยความเมื่อยล้า ด้วยความหยังก็ มันเขาก็ปิดแล้วเนาะ มัน 5-6 ทุ่มแล้วแหม เขาก็ปิดแล้วแม่นบ่ล่ะ เขาปิดเมืองไปแล้ว ด้วยความเหน็ดเหนื่อยเมื่อยล้าก็คือไปนอนพักอยู่ศาลา ก่อนที่สิเข้าทางประตูเขาสิเปิดเมืองแม่นบ่ล่ะ ก็เลยเสียชีวิตตายอยู่หั่น ในขณะตายนั่นก็คือคิดถึงพุทธเจ้า เข้าใจบ่ล่ะ มีพุทธานุสติ จักบ่นะ คิดถึงหน้าพระพุทธเจ้าเด้นะ ขณะที่จิตสุดท้ายสิตาย คิดถึงหน้าพระเจ้าปุ๊บ นั่นแหละ ลักษณะนั้น ส่วนนางทาสนี่ก็ติดตามเดินทางไป ถึงตี 4 รู้จักฮอดเวลาเด้ ตัดสิน นางทาสนี่ไปถึงตี 4 ไปฮอดก็เสร็จ จะจับเบิ่งหน้าเบิ่งตา เบิ่งแข้งเบิ่งขา โอ้ ได้เสียชีวิตแล้วก็กราบ กราบฝ่าพระบาทของพระเจ้าปเสนแล้ว ก็เอาร่างพระเจ้าปเสนนี่ เอาหัวนี่มานอนที่ตัก แล้วก็นั่งเฝ้าอยู่หั่น นั่งเฝ้า จนเขาเปิดประตูเมืองพุ้นละ 7 โมงเขาเปิดประตูเมือง จั่งบอกพวกทหารนะว่า พวกท่านทั้งหลายจงมาดูนี่ นี่คือศพของพระเจ้าปเสนทิโกศล ได้เสียชีวิตแล้วตั้งเมื่อคืนนี้ ขอให้นำความนี้ไปบอกอชาตศัตรูเถิด พระเจ้าอชาตศัตรูกลับออกมาเบิ่งก็เลยนำเอาศพลุงไปทำฌาปนกิจอย่างยิ่งใหญ่ นั่นแหละ นี่จบเรื่องพระเจ้าปเสนบัดนี้ บัดนี้กล่าวถึงวิฑูฑภะบัดนี้ วิฑูฑภะเมื่อได้อำนาจแล้ว บ่ได้สนใจศพพ่อดอก มีแต่ความแค้นฝังขึ้นมาในใจอย่างเดียว วิฑูฑภะ ได้จังหวะได้โอกาสแล้ว จัดเตรียมกองทัพ สิไปฆ่าพวกสักยราชให้เบิด บ่ให้เหลือชีวิตจักคนเลย แล้วสิเอาเลือดมาล้างตีน เพราะความดูถูกตัวเองว่าเป็นลูกทาส ความดูถูกหลายอย่าง ดูถูกแม่ ดูถูก เพราะว่ากูเป็นลูกทาส กูก็เป็นลูกของพระเจ้าปเสน แม่นบ่ล่ะ ดูถูกแม่กู ดูถูกพ่อกู ทั้งๆ ที่กรุงกบิลพัสดุ์เป็นเมืองขึ้นของเมืองโกศลซะด้วยซ้ำไป ของพระเจ้าปเสนซะด้วยซ้ำไป แม่นบ่ล่ะ เลยมีความเย่อหยิ่งเหมือนกัน จัดกองทัพไปครั้งที่หนึ่ง พระพุทธเจ้า มันสิมีแดนระหว่างเมืองนี่ อันนี้เมืองพระเจ้าปเสน อันนี้เมืองกบิลพัสดุ์ มันมีเขตแดน แต่เมืองของพระเจ้าปเสนสิมีร่มไทรใหญ่ ใบดกหนา แดดบ่อาจสามารถส่องสอดได้ แต่ว่านี่เป็นแค่ต้นข่อยที่มีใบบางๆ แดดส่องสอดได้ แต่พระพุทธเจ้ากลับเลือกไปนั่งอยู่ฝั่งกรุงกบิลพัสดุ์ของเจ้าของ เข้าใจบ่ล่ะ แต่ว่าอยู่แดนใกล้ๆ กันละ นี่ ถ้าเฮาสิเทียบแล้ว 50 เมตรก็เหลียวเห็นนี่ ฮ่มไม้ใหญ่ ฮ่มดีๆ ก็เอาไปนั่ง แต่ว่ามานั่งฮ่มที่มันสอด วิฑูฑภะก็นำกองทัพมา เขาก็บ่แม่นคนโง่ปานใดเนาะ มาเห็นพุทธเจ้าก็เลยเข้าไปหมอบกราบ แล้วบอก พระเจ้าข้า พระศาสดา ร่มไม้ตรงนั้นน่ะ ใบดกแล้วก็หนาดี ขอนิมนต์พระองค์จงไปนั่งอยู่ที่ตรงโน้นเถิด อากาศเย็นและสบายดี ส่วนพระเจ้าเรียกว่า ร่มเงาของพยาธิทำให้เย็นดี สงบและเย็นดี วิฑูฑภะก็เข้าใจ ก็เลยนำกองทัพกลับ กลับไปครั้งที่หนึ่ง คิดพ้ออีกอาทิตย์หนึ่ง ไปอีกละ พุทธเจ้าก็ไปลัดทางไปหม่องเก่านั่นแหละ ไปก็ไปหม่องเก่านั่นแหละ พระศาสดา ขออาราธนานิมนต์พระองค์จงไปพักอยู่ที่ร่มไทรใหญ่เถิด ที่นี่น่ะ มันมีแดดส่องทำให้ร้อนพระวรกาย เงาแห่งไม้ที่นี่ทำให้เราสงบและเย็นดี ก็ยกกองทัพขึ้นอีก ครั้งที่สามบัด พุทธเจ้าพิจารณาเบิ่งแล้ว กรรมอันใดน้อ พุทธเจ้าก็ระลึกไป ระลึกไป ก็เลยไปรู้ต้นเหตุผลกรรมนี้ ถ้าบ่มีการได้ฆ่ากัน คือมันบ่เลิกบ่แล้วต่อกัน เรียกว่าล่ะ ครั้งที่สามเพิ่นเลยบ่ไป ครั้งที่สามเพิ่นบ่ไป พุทธเจ้าบ่ไปห้ามแล้ว ก็ฮู้แล้วว่า ในอดีตกาลอันไกลโพ้นล่ะ ไกลไกล เนิ่นนานมาแล้ว อตีเต กาเล ในอดีตกาลเนิ่นนานมาแล้ว บ่ฮู้ว่าอสงไขยใดเด้นี่ ฟังดีๆ เด้อ การให้ผลของกรรมนี่ บ่ฮู้ว่าอสงไขยใดเด้นี่ เพิ่นบ่บอกเลยว่ากัปนั่นกัปนี่ เพิ่นว่าอตีตากาเล ในอดีตกาลเนิ่นนานมาแล้ว ณ อสงไขยใด นั่นแหล้ว สุดท้ายแล้วเพิ่นฮู้ว่า คนอยู่ในกรุงกบิลพัสดุ์ในสมัยนั้นเป็นคน เข้าใจบ่ล่ะ คนพวกนี้เป็นหมู่บ้านที่ออกไปหาปลา ณ ลำห้วยแห่งใดแห่งหนึ่ง แล้วใช้ยาพิษในการเจือปนลงไปในแม่น้ำนั้น แม่น้ำนั้น ปลาทั้งหมดตายเบิด แต่ว่าผู้ที่เป็นปลา เป็นหัวหน้าปลา คือวิทูธภะ เข้าใจบ่ล่ะ นะ คือวิทูธภะ วิทูธภะนี่เกิดความอาฆาตแค้นกับคนที่มาเฮ็ดแบบนี้อยู่แล้ว นั่นแหละ นี่เห็นบ่ล่ะ กาลเวลานานมา นานนาน เลื่อนมาจนว่าไปมาเป็นวิทูธภะ จนว่าพวกนี้ก็มาเป็นชาวกรุงกบิลพัสดุ์ พวกสักยราชทั้งหลาย นั่นแหละ พุทธเจ้าบ่ไปห้ามเนาะ บ่ไปห้าม ไปเที่ยวนี้บ่เห็นพระพุทธเจ้า เร่งกองทัพเลยบัดนี้ ลุย เข้าไปถึงฆ่าหมดแม้กระทั่งเด็กที่เกิดเพียงภายในวันเดียว ไปถึงก็ตีฆ่าไปเลยแล้ว ฆ่าเบิด เห็นผู้ใดก็ซ่างอยู่ในประตูเวียงวังนั่น ให้ฆ่าให้เบิด ฆ่าเบิด เอากองจุนพูนอยู่บ้านนี่ เอาเลือดต่างๆ มาล้างตีนเจ้าของ กับหม่องที่เขาเคยไปล้างหม่องเพิ่นนั่งนั่นนะ เบิ่งแล้วก็บ่มีผู้ใดหลุดรอด แม่นบ่ล่ะ จั่งซั้นแหละ เลยเกิดกลายเป็นเมืองร้างบัดนี้ แต่ก็จับพระเจ้าตามานำ พระเจ้าตามหานามะ จับมหานามะมา เดินทางมา มื้อแรก ด้วยความเหน็ดเหนื่อยเมื่อยล้า หรือต้องการอาบน้ำ และก็ต้องการกินข้าวตอนเช้า ก็เลยบอกพระเจ้าตา เตรียมตัวให้มาเสวยภัตตาหารนั่นแหละ เสวยกินข้าว แต่ว่าด้วยความสักยราช ถือตนถือตัวหลาย ขนาดหลานเจ้าของแท้ๆ ก็ยังบ่อาจสามารถมานั่งร่วมโต๊ะกินข้าวได้ อย่าว่าเด้อ นั่นแหละคำว่าสักยราช มันถือโตถือโตใหญ่โพด เลยเอิ้นสักยราชเนาะ ทำท่าว่าสิไปล้างตนล้างตัว ทำท่าว่าสิไปอาบน้ำ หลานเอ้ย เดี๋ยวตาจะไปอาบน้ำก่อน จะไปทำความสะอาดนั่นนี่ซะก่อน ไปให้หลานน่ะตั้งโต๊ะรอเลย ไปถึงกะลงไปในน้ำลึกๆ ลงไปแล้วนี่ ผมมันม้วยแม่นบ่ล่ะ ก็เลยเอาตีนเจ้าของเกาะขึ้นมาใส่ผมไว้ คือฆ่าตัวตายนั่นแหละ มหานามะนี่ สิบ่ยอมกินข้าวกับคนที่เป็นทาส บ่ฮู้ว่าหลานเจ้าของเนาะ นั่นแหละความเย่อหยิ่งมานะทิฐิของคน จนชื่อว่าเป็นสักยราชนั่นแหละเนาะ สุดท้ายแล้วก็ แต่ว่าก็ด้วยว่าบุญของเขาเคยเฮ็ดซึ่งกันและกันไว้ พวกนาคในบาดาลมารับตัวไป รับมหานามะลงไป นี่ก็จบเรื่องของมหานามะ ส่วนวิทูธภะก็รอแล้วรออีก ให้คนไปงมเบิ่งว่าตายน้ำบ่ หรือจมน้ำหม่องใดก็บ่เห็น เมื่อบ่เห็นบ่มีแล้ว เพิ่นก็เข้าใจดี สงสัยตาของเฮานี่ก็สิรังเกียจแม้กระทั่งเรา ขนาดเลือดตัวเองแท้ๆ ยังถึงขนาดนี้นะ ก็เลยบ่สนใจ เดินทางไป ขึ้นไปสู่แม่น้ำแห่งหนึ่ง แม่น้ำโลหินี มันก็มืด มันก็ค่ำพอดี เลยพากันพักกองทัพ คนที่ในอดีตเคยเบื่อปลา อยากว่า กับคนที่บ่เคยเบื่อปลา พวกหนึ่งมีความนอนอยู่ด้านล่างริมตลิ่งฝั่งลำห้วย พวกหนึ่งนอนอยู่ข้างบนที่สูงกว่า แต่ว่าคนที่มีกรรมต่อกัน มดแดงกัด เรียกว่า มดแดงกัด จำเป็นต้องแล่นลงไปนอนแทน พวกนั้นก็มดแดงกัดก็แล่นขึ้นไปฝั่งพี้ พวกสิบ่ตาย กรรมมันสิให้ผล มันสิเอาเฉพาะ อยากว่าล่ะ พวกสิบ่ตายก็ขึ้นไปข้างบนพุ้น เขาไปนอนแล้วก็บ่มีมดเด้นี่ นั่นแหละ กวาดต้อนมาร่วมกันแล้ว นี่การให้ผลของกรรม นอนน่ะพากันหลับไหลไปละบาด ฮอด 4 ทุ่ม 5 ทุ่ม เสียงฝนอีหลึมตึมต่ำมา มืดค่ำมองบ่เห็นทาง แล้วว่าล่ะ น้ำฝนตกมาก็น้ำป่าไหลหลาก ฟัดเอากองทัพของวิทูธพะ ซึ่งเคยมีกรรมต่อกัน แล้วว่าล่ะ เคยมีกรรมต่อกันกับพวกสักยราช ถูกแม่น้ำพัดตายเบิด พวกบ่มีเด้ เหลือเล็ดลอดไปสิอยู่พุ้นล่ะ ทั้งๆ ที่แต่ก่อนเขามานอนอยู่ริมฝั่งนั่นวะ บัดนี้มดแดงกัดเขา เขาก็ขึ้นไปพุ้น พวกพุ้นสิมีกรรมต่อกัน มดแดงก็กัด แล่นลงไปนอนแทนกัน และนี่คือการให้ผลของกรรมต่างๆ มันยาวนานเหลือเกิน บ่ฮู้ อตีเตกาเล อตีเตกาเล อสังขยัง หมายถึงว่าเนิ่นนานมาแล้ว นับอสงไขยไม่ได้ นั่นแล้ว สุดท้ายวิทูธพะนี่ถูกน้ำตาย ลงนรก จั่งซั่นแล้ว ตายเบิดอันพวกร่วมกัน ตะกี้ก็เคยไปป่านำกันนั่นแหละ แต่ว่าก็ต้องตายในน้ำเหมือนเดิม ส่วนพวกเคยเบื่อป่าคือกรุงกบิลพัสดุ์แม่นบ่ พวกสักยราชก็ถูกวิทูธพะฆ่าเบิด เบิ่ง นั่นแหละเป็นจั่งซั่น มันเป็นตาหน้าสลดใจบ่ บ่ฮู้ว่าอสงไขยใดเด้ กรรมตัวนี้จั่งมาให้ผลไหม นี่แล้ว อันผู้ใดบอกว่า ที่เขาไปเขียนว่าอันนี้ พระโพธิสัตว์คันธภูธร พระโพธิสัตว์ใต้ดินซั่น บ่มีดอก พระโพธิสัตว์ใต้ดิน มีแต่ขี้ไก่เดือนนั่นแหละ จะโปรดเอาหมู่สัตว์นรกให้พ้นไปนิพพานให้หมดเสียก่อน จึงจะตรัสรู้นะ โอ้ย ก็เขียนแต่งไปเฮ็ดหยัง คนก็เชื่อได้บัดนี้ ว่าบาปลีมีหลาย เอาเถอะหน้า มันก็ทุกข์หลายคือกันละหน้า แต่ว่ามันมี มันบ่มี ยืนยันฟันธงเลยว่าบ่มี มันเป็นเรื่องแต่งเด้อ คันธภูธร ไผสิไปอยู่ใต้ดินเดี๋ยวนี้ มันแต่ขี้ไก่เดือนตั๊ว นี่พูดถึงเหตุผลกรรมต่างๆ วิทูธพะกับหมู่พวกบริวาร ซึ่งอยู่ต่อหน้าต่อตาพระพุทธเจ้าแท้ๆ บ่อาจสามารถอภัยทานให้กับกรุงกบิลพัสดุ์ได้ พวกกรุงกบิลพัสดุ์ก็เหมือนกัน ก็ต้องได้รับผลของกรรมเป็นธรรมดา โทษนั้นเป็นของวัฏสงสาร สองกลุ่มนี้ตายเสมอกัน เข้าใจบ่นี่ เลยเป็นอโหสิกรรมเอง ต่อไปบ่มีกรรมต่อกันเด้ นั่นแหละ ต่อไปสิบ่มี ทั้งวิทูธพะ ทั้งสักยราช พวกที่ถูกสังหาร โทษเป็นเรื่องของวัฏสงสารนะ กล่าวถึงพระเจ้าปเสนก็ตายแล้ว เอาผู้ใดเป็นกษัตริย์ต่อ จักว่าล่ะ ก็เอาลูกพระเจ้าปเสนตั๊ว คนเมียหลายบาน ก็เอาลูกกับนางมัลลิกาเด้อซั่น จุลปัตเสนนี่ยังนั่นล่ะ จุลปัตนี่ล่ะ ยังนั่นล่ะ ประมาณนี้แหละ จื่อบ่ได้ปานใด แต่เมียจื่อได้อยู่ เนาะ ก็สิถ้าลูกจื่อบ่ได้วะ จั่งซั่นแหละ นี่คือเรื่องการให้ผลของกรรม เป็นแบบนั้น หลังจาก อิหยังล่ะ บัดนี้พูดถึงเรื่องพระนางมัลลิกา ศิลาพระเจ้า บัดนี้ย้อนขึ้นมาใหม่อีกเด้ ย้อนขึ้นมาใหม่เด้อ พูดถึงพระนางมัลลิกากับลูกสะใภ้ มาขอลากลับเมืองเจ้าของเอง ฤาษี กาลา ก็เข้ามากราบลาพระเจ้าปเสน นี่ย้อนขึ้นหลังซะก่อนเด้อ มันย้อนขึ้นหลังนั่น มากราบลา พระเจ้าปเสนก็สำนึกได้เหมือนกัน ก็ไปขอขมาซึ่งพระนางมัลลิกาเหมือนกัน ก็บอกว่า ดูก่อนน้องหญิง ถ้าท่านปรารถนาจะอยู่ที่นี่ก็อยู่ได้ ทั้งบุตรสะใภ้ของพวกเธอ เราจะให้แบ่งเมืองให้กึ่งหนึ่ง ให้พวกเธออยู่ได้สุขสบายเถิด บอก แล้วเป็นการขอขมาลาโทษต่างๆ ซึ่งเราได้ทำการหูเบา พระเจ้าปเสนหูเบา เราได้พลาดพลั้งไปแล้ว ขาดการพิจารณาไตร่ตรองอย่างละเอียดถี่ถ้วน เราขอรับผิด แม้จะยกเมืองให้ทั้งเมืองก็ได้ ถ้ามัลลิกาอภัยให้กับเรา แต่พระนางมัลลิกานี่เป็นผู้มีใจเป็นอภัยทานเด้ เรียกว่ามหาบพิตร แต่ก่อนท่านมหาราช บ่แม่นมหาบพิตร ว่ามหาราช ท่านจะทำอะไรก็ได้ แต่โทษนั้น ข้าพเจ้านี่ไม่ถือโทษ ไม่เอาโกรธกับท่าน ขอให้พระองค์น่ะจงอภัยให้แก่พวกหม่อมฉันตลอดทั้ง ลูกสะใภ้นะ กลับกลายเป็นนางมัลลิกาขอโทษ ทั้งๆ ที่พระเจ้าปเสนขอโทษนางมัลลิกากับลูกสะใภ้ อย่างว่า ก็เลยว่า ขอบพระทัยพระองค์ทั้งหมดที่เมตตากรุณา ที่สิมอบเมืองให้ทั้งเบิดเลย แต่ว่าหม่อมฉันไม่ขอรับ ขอให้พระองค์นั้นได้โปรดให้อภัยกับพวกหม่อมฉันนั้นด้วย แปลกประหลาดบ่ล่ะ ตัวเองเป็นผู้ถืกแท้ๆ แต่ว่ากลับเป็นผู้ขอโทษ กลับเป็นผู้ขออภัยแหม แต่ว่าพระเจ้าปเสนกลับบ่ยอมคือกัน เราได้สำนึกแล้ว เราได้ทำความผิดให้เป็นความผิดตามความเป็นจริงแล้ว เราได้ยอมรับแล้วนะ ได้โปรดอภัยให้กับเราด้วย ส่วนนางมัลลิกาก็เลยต้องตอบว่า โทษนั้นเกิดจากวัฏสงสาร อันหาประมาณไม่ได้ พระศาสดาได้ตรัสกับหม่อมฉันอย่างนี้นะ เห็นบ่ล่ะ ที่จริงนะ นางมัลลิกากับลูกสะใภ้ไปลาพุทธเจ้าไว้แล้ว แต่ว่าได้ฟังธรรมคำสอนจากพระพุทธเจ้า ว่าทานอันยิ่งใหญ่เหนือทานสิ่งใดทั้งปวงคืออภัยทานด้วยกัน นั่นแหละ โทษนั้นจะไม่มีแก่กัน ขอให้เธอจงพูดอย่างนี้ หม่อมฉันก็เตรียมอย่างนั้นเช่นกันเจ้าข้า หมายถึงกับพระพุทธเจ้าบอกนะครับ ก็เลยว่า ขอให้พระองค์จงโยนโทษนั้น บาปอันนั้น ให้แก่วัฏสงสารเถิด เพราะพระศาสดาได้ตรัสว่า โทษนั้นยาวนานเหลือเกิน ไม่รู้ว่าอสงไขยไหน นั่นแหละ ก็เลยขอลา แล้วก็จัดเครื่องต่างๆ เพื่อสินำส่งให้พระนางมัลลิกากลับบ้านเก่า นี่ก็จบเรื่องพระนางมัลลิกาไปอีกอย่างหนึ่ง บัดนี้ย้อนขึ้นมาอีก ย้อนขึ้นมาถึงพระพุทธเจ้าตาย เสด็จปรินิพพานแล้วบัดนี้ อนุปาทิเสสนิพพานแล้วบัดนี้ ตาย หลังจากเอาไปสู่เมือง ขึ้นสู่จิตติกาธานแล้ว พระอานนท์เป็นผู้จัดตั้งให้พวกผู้หญิงเข้าเฝ้าถวายกราบหรือสรีระศพก่อนหมู่แม่นบ่ เพราะว่าผู้หญิงนี่ เขาสิต้องเดินทางกลับบ้าน มันสิมืด มันสิค่ำ พระอานนท์ก็เลยต้องจัดให้พวกผู้หญิงนี่เวียนรอบเข้าไปทำความเคารพนอบน้อมต่อพระบรมศพก่อน แล้วเฮ็ดให้น้ำตาของผู้หญิงนี่หยดถูกศพของพระพุทธเจ้า ว่าง่ายเด้อ กล่าวถึงนางมัลลิกาอีก นางมัลลิกาเพิ่นสิมีเครื่องลัดดามหาปราสาท หรือเครื่องประดับที่มีราคาเก้าโกฏิ มันมีอยู่สามคนเด้ คนที่มีน่ะ คือนางวิสาขาผู้หนึ่ง แม่นบ่ แล้วก็นางมัลลิกาผู้หนึ่ง แล้วก็นางหยังวะ อุตตาบ่ หรือหยังละ ลืมละ นั่นละ เพิ่นก็เลยเอาเครื่องประดับที่ราคาเก้าโกฏิถวายในส่วนพระบาทของพระพุทธเจ้าเฮา หมายถึงนางมัลลิกากับลูกสะใภ้ อย่างนี้ ทุกข์โทษกรรมอันใดที่ได้เคยล่วงเกินพระศาสดามาแล้ว แม้นครั้งอดีต ตั้งแต่ยังเสวยชาติเป็นพระโพธิสัตว์ ตลอดทั้งแม้นชาติปัจจุบันที่ได้ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า และตลอดถึงที่สุดแห่งกาลที่พระองค์เข้าสู่อนุปาทิเสสนิพพาน ขอพระองค์ได้โปรดอโหสิกรรมกับหม่อมฉันได้ด้วย นี่ก็วางตัวนี้ลงไป และกรรมอันใดที่บุคคลทั้งหลายเหล่าใดที่มีกรรมต่อหม่อมฉัน และหม่อมฉันมีกรรมต่อ ขอให้ข้าพเจ้าขอตั้งจิตเอาไว้ในองค์แห่งพระศาสดาสัมมาพุทธเจ้า ขอโทษทุกโทษทั้งหลายจงอโหสิกรรมด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้าทุกพระองค์เถิด นี่ก็เป็นที่มาอันหนึ่งของคำว่าพุทโธ กัมมัฏฐาโม กัมมจุติ สัมพุทโธ ใช่ปะล่ะ นั่นแหละ ซึ่งพระพุทธเจ้าเคยเว้าให้สองตายายนั่นแม่นบ่ แต่ว่านางมัลลิกานี่ก็เว้าแบบนั้นเหมือนกัน หลังจากนั้นถวายเครื่องกุกุตอิหยังละ เครื่องมหาลดานั่นแหละ จากนั้นแหละก็น้ำตาของนางมัลลิกาเลยหยดลงซึมไปถูกฝ่าพระบาท ถูกหลังตีนพุทธ ถูกตีนพุทธเจ้า เป็นเหตุให้พวกภิกษุนั้นเอามาตำหนิพระอานนท์ เข้าใจบ่ล่ะ เขาก็ฟ้าวกลับไป พระอานนท์เพิ่นก็ฉลาดอยู่แล้ว จัดให้ผู้หญิง เพราะผู้หญิงเดินทางกลับบ้าน ย่านมืดย่านค่ำเกิดอันตรายเนาะ แล้วก็กลับไป นี่พูดสรุปถึงว่า การให้ผลของกรรม มันเป็นเรื่องที่ยากที่สินำมาเว้าอยู่เด้ บ่แม่นเรื่องง่ายเด้ ที่เฮาสิเว้าให้เข้าใจได้ ต้องสลับซับซ้อน กลับไปกลับมากลับมากลับไปนี่มัน เพราะว่าเรื่องวงในทั้งเบิดเนาะ รู้เบิดนั่นแหละ รู้คือกันนั่นแหละว่า ถึงพระเจ้าอชาตศัตรูมั่ง ถึงเมียอชาตศัตรูมั่ง ถึงหลายอย่างในนี่แหละ แต่สิเว้าเอาทั้งเบิดน่ะ บ่ อันนี้เฮาเว้าเรื่องการให้ผลของกรรมซะ ว่ามันอสงไขยใดแล้วก็บ่รู้ ที่วิฑูฑภะได้มาแก้แค้นสักยราช เคยเบื่อปลา นั่นแหล้ว ว่าพวกเฮานั่น ในเมื่อเฮาฮู้ การให้ผลของกรรมบ่สิ้นสุด แม่นบ่ บ่ฮู้ว่ามันสิให้ยามใด แล้วเฮาเฮ็ดไว้ยามใด เฮาเฮ็ดไว้แต่อสงไขยใด กัปใด หรือเมื่อวานนี้ จั่งสิให้ผล แม่นบ่ล่ะ จั่งซั้นแหละ ฉะนั้นพวกเฮาหนีมันเลย เข้าใจบ่นี่ พวกเจ้าฮู้จักแหกกฎแห่งกรรมบ่เดี๋ยวนี้ ตัดเข้าเลยคือลมหายใจ นั่นแหละ อย่าไปรอใส่มัน เราจะใช้กรรมให้หมดก่อนจึงจะเข้านิพพาน บ่มีทาง แต่เฮาไล่เบิ่ง 80 อสงไขย มันก็ยัง บู๊ มันหาต้นบ่ได้ หาปลายบ่มีหรอก เข้าใจบ่ล่ะ พระพุทธเจ้าเอง เพิ่นก็ไล่ของเพิ่นละยิ่งกว่านั้นไปอีก แต่ว่าเป็นล้านล้านอสงไขย มันบ่สุด และพระญาณของพระองค์ไวด้วย ชานีพุทธะนี่เร็ว 42 แสนโกฏิ โอ้ย บ่สุดเว้ย ต้องกลับมาอยู่ในปัจจุบันนี่ จั่งซั้นแหละ จั่งว่าเฮารู้อิหยังก็บ่สู้รู้ปัจจุบันดอกเด้อ รู้อิหยังก็บ่สู้รู้สึกตัวดอก ไผสิรู้นรก ไผสิรู้สวรรค์ ไผสิรู้อดีตของคนนั้นคนนี้ ปุพเพนิวาสานุสติญาณ หรือหูทิพย์หรือตาทิพย์อิหยังก็แค่นั้นแหละ ก็ตาทิพย์ไปตายล่ะ หูทิพย์ก็หูทิพย์ไปตายล่ะ มันบ่วิเศษวิโสหยังดอก ก็เรียกว่าตัดเลยเฮา นั่นแหละ อานาปานสติ ลมหายใจนี่เป็นที่อยู่แห่งอริยะเจ้าทั้งหลาย และอานาปานสตินี่เป็นตถาคตวิหาร จักว่าล่ะ เป็นเครื่องอยู่ของพระตถาคตเจ้า คือพระเจ้าเฮา เพิ่นก็อยู่โดยอานาปานสตินี่แหละ รู้ลมหายใจเข้าออก นั่นเป็นตำรารู้ลมหายใจเข้าออก แต่การรู้ลมหายใจเข้าออกจริงๆ มันก็ต้องมีอีกอาการหนึ่งขึ้นไป จักว่านี่สิเขียนโดยละเอียดทั้งเบิดบ่ได้ ก็เลยบอกว่าให้มีเครื่องยืนยันรับประกันตัวเองไว้มั่ง ก็คืออาการปีติ บัดนี้ปีติมันก็มีปีติห้า หลวงพ่อก็เลยว่าเอาปีติที่นิ่มนวลอยู่กลางหัวกลางหน้าผากนี่แหละซะก่อน มาเป็นเครื่องยืนยัน นอกนั้นค่อยรู้ว่ามันเคลื่อนไปบนหัวมั่ง เคลื่อนหน้าอกมั่ง แค่รู้สึกตัวในเวทนา ในเวทนาก็คือรู้สึกตัวในความรู้สึกตัว อีกอันหนึ่งคืออุเบกขานั่นเอง อุเบกขา มันเป็นเรื่องที่คนบ่ค่อยได้สัมผัสแม่นบ่ เป็นเวทนาในเวทนา เลยเป็นอุเบกขาเวทนานั่นเอง โดยเอาอาการปีติปราโมทย์ได้เกิดขึ้น จิตมันเป็นความปราโมทย์ คนเฮามันบ่คิดเด้ มันยังเกิดขึ้นได้ ความรู้สึกนี่ จะว่าล่ะ ความรู้สึกของอุเบกขาที่แผ่ซ่านออกมาทางร่างกาย ชาภักขโร ภิกขุ บุคคลผู้ตั้งมั่นอยู่ในฌานดีแล้ว มีจิตตั้งมั่น มีจิตอันเป็นหนึ่งแล้ว แล้วก็ปีติปราโมทย์ย่อมเกิดขึ้น มีความเบิกบานเกิดขึ้น มีความรู้สึกอยู่ในกาย เรียกว่านิวรณ์ทั้งหมดเกิดขึ้นไม่ได้ เพราะเราไม่กระจายความคิดหาบุคคลสัตว์สิ่งของใด เมื่อนิวรณ์เกิดบ่ได้ ปัสสัทธิ มีความสงบเย็นใจ เกิดความสงบอันหาประมาณบ่ได้ ด้วยความรู้สึกตัวนั่นแหละ เกิดความสงบเย็นอยู่ในตัวเอง นิวรณ์ก็เกิดบ่ได้ ปัสสัทธิ สมาธิ ก็เลยว่ามัน เมื่อจิตตั้งมั่นแล้ว เมื่อจิตตั้งมั่นแล้ว มันก็เป็นเรื่องเข้าสู่วิมุตติบ่ยาก เรียกว่าล่ะ ก็แค่แช่อยู่จั่งซั้นแหละ เฮ็ดอยู่จั่งซั้น แช่ให้อยู่อย่างนั้น อะไรจั่งว่า พวกเฮาบ่เฮ็ด มันเลยยาก พวกเฮาคิดเอาเลยยาก แต่ผู้กระทำเป็นแล้วล่ะ คอยสังเกตตัวเอง ความรู้สึกตัวเอง หรือเปรียบเทียบในขณะคิดถึงบุคคลสัตว์สิ่งของ เรื่องเก่าๆทั้งเบิดน่ะ คนคิดถึงนั่นน่ะ บ่มีคิดถึงมื้ออื่นได้ดอก บ่มีผู้ใดคิดถึงมื้ออื่นได้ บ่ฮู้ว่าหยังมื้ออื่น มันบ่ได้เป็นสัญญาเด้ แม่นบ่ มีตั้งแต่มื้อวานนี้ ชาติที่แล้ว กัปที่แล้ว อสงไขยที่แล้ว จั่งคิดถึงได้ บันทึกไว้ แม่นบ่ล่ะ อันของมื้ออื่นมันบันทึกบ่ได้เด้ แล้วว่าล่ะ เลยบ่มีแนวคิดถึง ก็เลยว่าละสัญญา สัญญาเวทยานิโรธ ดับสัญญาคือบ่คิดนึกปรุงแต่ง ก็เลยเอาลมหายใจนี่แหละเป็นเครื่องดับ เป็นเครื่องละ เป็นเครื่องหยุดคิด แล้วพวกเฮานี่คือว่าเอายอดมันโลดเนาะ เอายอดมันเลย บ่ต้องไปบำเพ็ญให้ยากดอก เพิ่นนั่นเข้าป่าเข้าดง อดหลับอดนอน อดข้าว มันธรรมดาเด้ อดขี้อดเยี่ยวพร้อม กั้นลมหายใจ ลิ้นดันเพดาน ลมออกหูสลบสลาย เฮาก็ทดสอบแบบเพิ่นเบิดนั่นล่ะ หังบ่ได้เทียบเสี้ยวหนึ่งดอก แต่ทดสอบเบิ่งว่า โอ้ มันเป็นแบบนี้อีหลีซื่อๆ กัดแข้วไว้ ลิ้นดันเพดานไว้ จั่งซี้ก็เฮ็ดเบิ่ง หูนี่วึ่ง วึ่ง วึ่ง พุ้นเด้ บ่ธรรมดาเด้ กั้นลมหายใจ มันสิใจขาด มันสิทะลุออกกลางหัวพุ้นตั๊ว ธรรมดาคนกั้นลมหายใจ ว่ามันสิตายตั๊ว ก็หายใจเอาตั๊ว หายใจขึ้นมาเลยบ่ตาย เฮ็ดทดลองตามที่เพิ่นว่ามาซื่อๆ เด้ หลายอย่างที่เฮ็ดทดลองมาแล้ว ในสุดท้ายก็เอาหลักสูตรเดียวโลด ลมหายใจทรงฌานเจริญฌานด้วยอานาปานสติ แล้วก็เอาการปีติหรือปราโมทย์ที่เฮาทำให้เกิดขึ้นได้ เป็นเครื่องรับประกันตัวเองว่าเป็นผู้ทรงฌานเจริญฌานด้วยหนึ่ง ด้วยสอง ด้วยสาม แล้วมันสิเข้าสู่อัปปนาสมาธิ เป็นผู้มีจิตอันมั่งหาประมาณไม่ได้ ไม่หวั่นไหวกับสิ่งใดสิ่งหนึ่งที่เข้ามากระทบ เพราะจิตไม่คิดไม่นึก บ่กระจายความคิดออกหาบุคคลสัตว์สิ่งของ บุคคลผู้ผ่านมา สัตว์ที่ผ่านมา ลมที่ผ่านมา เสียงที่ผ่านมา ไม่คิดไม่นึกในเสียงที่มา คือรู้ปล่อย รู้วาง รู้ผ่าน รู้ผ่าน ไม่ว่าข้างนอกหรือข้างใน เดี๋ยววันนี้ ข้างนอกคือเฮาเห็นกันเดี๋ยวนี้ แต่ละคนเฮาเห็นอยู่นี่ เฮาก็บ่คิดหยังกับเขาเลย เห็นซื่อๆ เห็นผู้ชาย ผู้หญิง ผู้เฒ่า ฮู้จัก เห็น แต่ว่าบ่คิด อันเนี้ย เสียงใดๆ ก็ซ่าง เฮาบ่นำเข้ามาคิด รูปบ่นำเข้ามาคิด รูป รส กลิ่น เสียง บ่นำเข้ามาคิด จิตไม่คิดไม่นึก เฮาบ่กระจายความคิด จิตไม่มีที่ตั้ง เมื่อบ่มีที่ตั้ง มันก็บ่มีหม่องไป บ่มีหม่องมาหนึ่งตั๊ว แต่ว่าก็เกาะข่ายเขาไว้ เข้าใจบ่นี่ เอาความรู้สึกตรงนี้ก็ได้ ตรงนี้ก็ได้ ตรงนี้ก็ได้ ถ้าผู้ฝึกเป็นแล้ว ถ้าบ่ทันได้เป็น จะคิดเอาหนา ตราบใดที่ยังมีความคิดอยู่ ความรู้สึกก็ย่อมเกิดตาม ความรู้สึกที่เกิดตาม พอใจไม่พอใจเกิด ภพก็เกิดขึ้น เพราะจิตมีที่ตั้ง ตั้งก็หมายถึงไปคิดถึงบุคคลนั้น สัตว์นั้น บ้านหลังนั้น เรื่องราวนั้นๆ แม่นบ่ซั่น นั่นเรียกว่าจิตมีที่ตั้ง นั่นแหละ จั่งว่า ให้พวกเฮาเอาง่ายๆ ซะ ยืนเดินนั่งนอน ให้มันได้ ลมหายใจกับอุณาโลม ต่อมาลมหายใจบ่มี บ่มีบ่แปลว่าบ่หายใจเด้ อยู่ในอุณาโลมด้วยความรู้สึกหน่วง หน่วง หน่วง นิ่มเย็นเข้าไปในกระดานหน้าผาก บางทีก็นึบหน้าบนหัวมั่ง บางทีก็เกิดขึ้นเลย เวิบขึ้นลงว่าทำการระวังเอา แช่อยู่เท่านั้นแหละ ถึงมันจะเคลื่อนบน เคลื่อนล่าง เคลื่อนกลาง เคลื่อน หรือมีสิ่งต่างๆ เรียกว่านิมิตต่างๆ เกิดขึ้นแทรกซ้อนมาก็ซ่าง รู้เฉยๆ เห็นเฉยๆ ได้ยินเฉยๆ จั่งว่า มันเลยสิเป็นคือแยกสามส่วนบัดนี้ ความคิดอย่างหนึ่ง ความรู้สึกในกายก็อย่างหนึ่ง ผู้รู้ก็อยู่อย่างหนึ่ง จั่งว่าล่ะ ความคิดถูกรู้ จั่งว่า นั่นเป็นสังขารขันธ์ เป็นปกติของมันเอง เหมือนกับตามีหน้าที่เห็น เข้าใจบ่นี่ ตามีหน้าที่เห็น หูมีหน้าที่ได้ยินเด้ บ่อยากได้ยินก็ได้ยินเด้ เนาะ ตาเหมือนกัน จมูกเหมือนกัน จิตมีหน้าที่คิด แต่ว่าสติเป็นผู้ควบคุมอยู่ สติกับผู้รู้ ผู้รู้กับสติคืออันเดียวกัน จั่งว่าล่ะ เป็นสติอันบริบูรณ์ เป็นสติอัตโนมัติแล้ว ฝึกไป นั่นแหละ นิพพานมันแปลว่าดับเย็น นิพพานแปลว่าบ่อยาก แปลว่าบ่อยากคือหยัง บ่อยากได้หยัง เข้าใจบ่ล่ะ เฮ็ดอยู่แค่นี้ ทุกคนมีสิทธิ์ มีสิทธิ์ คำว่าเข้านิพพานก็เป็นชื่อสมมุติซื่อๆ เด้ มันบ่เข้า มันบ่ออก มันบ่ไป มันบ่มา มันบ่มีแนวอยาก เข้าใจบ่ล่ะ นั่นแหละ แต่ว่าให้ทุกคนฝึกเอา เฮาบ่ได้ไปบำเพ็ญทุกข์ยากในป่าในดงคือเพิ่นดอกเนาะ ที่ฝึกกรรมฐานได้ดีที่สุดที่ไหน ก็ที่กายตัวเอง กายเวทนาจิต คำว่าธรรม ก็คือทั้งเบิดนั่นแหละ บ่ว่าเรื่องของนอก เรื่องข้างใน เรื่องข้างในคือเรื่องของความคิด เรื่องอารมณ์ เรื่องข้างนอกคือรูป รส กลิ่น เสียงนี่แหละ ที่เฮาเห็นอยู่นี่แหละ แต่ว่าเฮาฝึกจิตตั้งมั่นดีแล้วนี่ มันก็บ่หวั่นไหว บ่หวั่นไหวไปในโลกธรรมนั่น จิตมันก็บ่มีหม่องตั้ง เข้าใจบ่นี่ คำว่าตั้งก็คือคิดถึง แล้วก็คิดถึง มันก็บ่อยากได้ บ่อยากดี บ่อยากมี บ่อยากเป็นหยัง มันก็บ่เป็นอิหยังเสียเลย แม้แต่นิพพานก็ไม่อยากไปพุ้นน่ะ มันว่างถึงขั้นนั้นแหละ อยากบ่ล่ะ เอา สมาทาน